వరంగల్లో మల్టీ సూపర్ స్పెషాలిటీ హాస్పిటల్ నిర్మాణం జరుగుతుంది. దీనిని 2021 జూన్లో శంకుస్థాపన చేశారు. కార్పొరేట్ హాస్పిటల్స్కి ధీటుగా వైద్య సేవలను అందించే విధంగా దీనిని ఏర్పాటు చేస్తున్నారు. ఇంతకుముందు ఇక్కడ వరంగల్ ఓల్డ్ సెంట్రల్ జైలు ఉండేది. దానిని కూల్చేసి ఆ ప్లేస్లో ప్రజెంట్ ఈ హాస్పిటల్ని నిర్మించడం జరుగుతుంది. ఇది పూర్తయితే వరంగల్ మరియు చుట్టుపక్కల జిల్లాల ఆరోగ్య సంరక్షణ అవసరాలను తీరుస్తుంది. అధునాతన చికిత్సలు మరియు సౌకర్యాలతో సహా విస్తృత శ్రేణి వైద్య సేవలను అందిస్తుంది. ఇది 59 ఎకరాలలో 24 అంతస్తుల ప్రభుత్వ యాజమాన్యంలోని సూపర్ స్పెషాలిటీ హాస్పిటల్గా ప్రణాళిక చేయబడింది. ఈ ప్రాజెక్టును 1200 కోట్లతో రాష్ట్ర ప్రభుత్వం నిర్మిస్తుంది. ఈ హాస్పిటల్ని 35 విభాగాలలో 2250 పడకల సామర్థ్యంతో నిర్మిస్తున్నారు. ప్రస్తుతం ఇది పూర్తయ్యే దశలో ఉంది. కొన్ని నెలల్లో దీనిని ప్రారంభించే విధంగా ప్లాన్ చేస్తున్నారు.